Hi friends, this is Rama. Welcome back to my YouTube channel, Travel with Rama. సో టుడే వచ్చి మనకు డే 11th రైడ్. సో మనం పాంగాంగ్ లేక్ నుంచి చుషులు వెళ్ళాము, మళ్ళీ చుషుల నుంచి లే వెళ్ళాము బై పాంగాంగ్ లేక్. సో చుషులు వచ్చేసి ఏంటంటే మనకు మన ఇండియాలో లాస్ట్ విలేజ్ అనమాట. అంటే ఈ రూట్ లో లాస్ట్ విలేజ్. మనకు చాలా విలేజెస్ ఉంటాయి. ఇలాగా మనము డుబ్రా వెళ్తే మనకు ఇంకో విలేజ్ ఉంటుంది, అలానే మనము హన్లో వెళ్తే ఇంకో విలేజ్, డిఫరెంట్ విలేజెస్ ఉంటాయి మన బార్డర్ లో. సో మనకు పాంగాంగ్ లేక్ నుంచి ఈ రూట్ లో మనకు లాస్ట్ విలేజ్. ఓకే, మనకు పాంగాంగ్ లేక్ నుంచి చుషులు వెళ్ళడానికి 2 దారులు ఉంటాయి. ఒకటేమో అంటే లేక్ పక్క నుంచి మనకు చిన్న వేవ్ చూసారు కదా, సో అలానే వెళ్ళిపోవచ్చు మనం. సో మనకు లేక్ వచ్చేది ఒక 50 కిలోమీటర్స్ మనకు లేక్ మనతో ఉంటుంది. ఆ లాస్ట్ 20 కిలోమీటర్స్ మనం జస్ట్ పక్క వేస్తాం ఇలా వెళ్తే. ఇంకో రూట్ అయితే మళ్ళీ మనం కాస్త బ్యాక్ వెళ్ళి మళ్ళీ టాంగ్లో నుంచి మనకు ఇంకో రూట్ ఉంటుంది, అది కాస్త లెంత్ ఉంటుంది రూట్. బట్ ఏంటంటే మనకు లేక్ కంప్లీట్ మీరు చూడాలనుకుంటే సో మనం ఈ రూట్లో వెళ్ళొచ్చు అనమాట. డిస్టెన్స్ తక్కువ ఉంటుంది ఈ రూట్లో మనకు. ఇంకోటి ఈ రూట్లో వెళ్ళడానికి మనకి ఏంటంటే పర్మిషన్ కావాలి DCF. మనం లేక్ నుంచి వచ్చేటప్పుడే మనము వీ హ్యావ్ టేక్ ద పర్మిషన్ ఫ్రమ్ ద DC ఆఫీస్ టు గో టు ది చుషుల్. ఇక మన మధ్యలో ఒక విలేజ్ ఉంటుంది, అక్కడ వాళ్ళ ఆర్మీ వాళ్ళు మనల్ని చెక్ పోస్ట్ ఉంటుంది అక్కడ. సో వీ హ్యావ్ టు సబ్మిట్ ద పర్మిట్ అనమాట. లేవడానికి పర్మిట్ అవసరం లేదు, బట్ ఏంటంటే రీసెంట్గా మార్చేశారు. సో మనకి ఇప్పుడు ప్యాంగాంగ్లో కూడా మనకు పర్మిట్ కావాలి, యాజ్ వెల్ యాజ్ చుషుల్ కూడా మనకు పర్మిట్ కావాలి సపరేట్గా. ఓకే, బట్ ఏంటంటే రూట్ మాత్రం చాలా ఆఫ్ రోడ్ ఉంది. చూసాం ఆఫ్ రోడ్ ఉంది, కంప్లీట్ ఆఫ్ రోడ్ ఉంది. బట్ ఏంటంటే రోడ్ మొత్తం ఫ్లాట్గా ఉంటుంది, అప్ డౌన్స్ ఏమి ఉండవు, జస్ట్ ఫ్లాట్గా రోడ్ ఉంటుంది. సో బట్ లేక్ పక్కన వెళ్ళడం అనేది చాలా చాలా బాగుంది, ఎందుకంటే వ్యూ చూసారు కదా, వాటర్ మొత్తం క్రిస్టల్ క్లియర్ బ్లూ వాటర్. ఓకే, సో పక్క ఉండి మనకు మౌంటైన్స్, డెసర్ట్ లాగా హైయెస్ట్ మౌంటైన్స్. సో చూడండి ఎంత బాగుందో బ్యాక్ సైడ్ వ్యూ. సో చాలా అంటే చాలా బాగుంది. చెప్తున్నా కానీ మనం ఇది ఇలా చూడడం కన్నా దాన్ని లైవ్ చూసినప్పుడు దాని యొక్క ఎక్స్పీరియన్స్ అంత బాగుంటుంది. సో తెలుసు చాలా మందికి పాంగాంగ్ లేక్ గురించి. ఫస్ట్ టైం చాలా మంది చూసింది మనకు 3 Idiots మూవీలోని. సేమ్ ఆఫ్ కోర్స్ నేను అప్పుడే చూసాను పాంగాంగ్ లేక్ని, బట్ బికాస్ మై ఫ్రెండ్. ఓకే, వి కేమ్ దేర్. చూడండి ఎంత బాగుందో వ్యూ. సో కంప్లీట్గా ఓకే, చిన్నది చెప్పాను కంటే మనకు నైట్. సో డే టైంలో మనకు ఈ లేక్ ప్లస్ ఆ లొకేషన్ చాలా బాగా కనబడుతుంది. బట్ ఈవినింగ్ టైంలో మనకు ఎప్పుడైతే లైటింగ్ ఉండదు, చాలా డల్గా ఉంటుంది లొకేషన్. సో వీ హ్యావ్ టు ప్లాన్ అకార్డింగ్లీ. చెప్పాను ఆల్రెడీ. సో బెటర్ టు ట్రావెల్ ఇన్ సన్నీ టైం ఇటువంటి ప్లేసెస్కి. మీకు రెయిన్ సీజన్లో వెళ్ళారంటే చెప్పాను కదండి, వెళ్ళామంటే వెళ్ళామంత మించి మీకు ఇలాంటి సీజన్స్ మాత్రం కనబడవు. అయితే స్టార్టింగ్లో రెయిన్ సీజన్ ముందు వెళ్ళండి, లేదా రెయిన్ సీజన్ అయిపోయినాక వెళ్ళండి. అంటే September 1st వెళ్ళొచ్చు, మనకు రెయిన్గా తగ్గుద్ది. సో అదే లొకేషన్ అనుకుంటే 3 Idiots మనకు షూటింగ్ తీసిన లొకేషన్. అంటే మేము ఆ టైంలోకి అంత లాంగ్ వెళ్ళలేదు లోపలికి, బట్ ఏంటంటే జస్ట్ అక్రాస్ ద రివర్. మన వాటర్ మొత్తం చాలా చాలా బాగుంది. చూడండి రోడ్ ఎంత బాగుందో, ఆ చివర్ల ఆఫ్ రోడ్. I'm just sitting here, I got time, it's clear to see from up here the world seems small. సో చాలా మంది పాంగాంగ్ లేక్తో ఆపేస్తారు. సో బట్ ఏంటంటే చుషులు కూడా, అంటే చుషులు చూడదగ్గది ఏం లేదు, బట్ ఏంటంటే ఇండియాలో లాస్ట్ విలేజ్ అని ఒక మాట తప్పించి, ఒక విషయం తప్పించి. కాకపోతే ఇంకోటి ఏంటంటే మీరు ఒకవేళ ఇక్కడ నుంచి చుషుల నుంచి ఇంకా ముందుకు వెళ్ళాలనుకుంటే హన్లే వెళ్ళొచ్చు. అంటే ఒక సర్కిల్ లాగా చెప్పి ఇప్పుడు వర్తపోతే మీరు ఏంటంటే హన్లే ఇప్పుడు లేచు వాళ్ళు చాలా మంది ఏంటంటే, సో కొంతమంది మొత్తం చూడరు అన్ని ప్లేసెస్, కొంతమంది టైం అంటే మొత్తం చూసి వెళ్తారు. ఒకవేళ మీరు హన్లేకి వెళ్ళాలనుకుంటే సో బెస్ట్ ఆప్షన్ ఏంటంటే మీరు, సో ఇక్కడ మీకు సర్కిట్ అనమాట. లే నుంచి మీరు నుబ్రా వెళ్ళి వయా కార్దుంగ్లా, నుబ్రా టు పాంగాంగ్ లేక్. ఓకే, మళ్ళీ పాంగాంగ్ లేక్ టు హన్లే వయా చుషుల్ విలేజ్. ఓకే, సో ఇలా యూ కెన్ డూ అగైన్ హన్లే టు సో టేసమరి బ్యాక్ టు లే అగైన్. సో మీరు ఇలా ప్లాన్ చేసుకోవచ్చు సర్కిట్లో సపరేట్ మళ్ళీ వెళ్ళకుండా. సో యూ కెన్ సేవ్ లాట్ ఆఫ్ టైం సేవ్ చేసుకోవచ్చు. చూసాను రోడ్, చూసాను ఎలా ఉందో, మొత్తం ఆఫ్ రోడ్. సో కొన్ని చోట మన రోడ్ కూడా కనబడదు, సో కన్ఫ్యూజ్ అవుతాం. అక్కడ మనకి ఏ నెట్వర్క్ ఉండదు ఆ ప్లేస్లో. ఆల్మోస్ట్ ఈ లేక్ వచ్చేసి ఇంకో విషయం ఏంటంటే, ఈ లేక్ వచ్చేసి మనకు టోటల్ ఐ థింక్ ఇది 140 కిలోమీటర్స్. 140 కిలోమీటర్స్ లేక్ వచ్చేసి, అందులో 60 కిలోమీటర్స్ ఇండియాలో ఉంది. ఓకే, ద రిమైనింగ్ మనకు 80 కిలోమీటర్స్ వచ్చేసి మనకు చైనాలో ఉంది ఈ లేక్ మొత్తం. సో
చాలా పెద్ద లేకు మనకున్న చుట్టుపక్కల లేకుల్లో. సో ప్యాంగాంగ్ వన్ ఆఫ్ ది లాంగెస్ట్ లేక్ కెన్ సీ. సో మనం ఇంకోటి మనం రైట్ సైడ్ ఉన్నాం కదా లేక్కి, బట్ లెఫ్ట్ సైడ్కి వెళ్ళారు. లెఫ్ట్ సైడ్ ఒక వే ఉంది. సో అక్కడ మనకి ఏంటంటే మార్స్ మెక్లాన్ ఒక మళ్ళీ పాస్ ఉంటుంది. మార్స్ మెక్లాన్ ఇది కూడా చాలా తక్కువ మంది, చాలా పాత వాళ్ళు వెళ్ళారు. మార్స్ మెక్లాన్ ఒక ప్లేస్ ఉంటుంది అనమాట. మీరు ప్యాంగాంగ్ లేక్ నుంచి సో అటు లెఫ్ట్ తీసుకోవాలి, రైట్ బదులుగా. లెఫ్ట్ తీసుకుని ఏమవుతుందంటే యూ కెన్ గో టు ది మార్స్ మెక్లాన్ అంటుంది దాన్ని. అదొక హైయెస్ట్ పాస్ అది. బట్ చాలా తక్కువ మంది, మేము పర్మిట్ తీసుకున్నాం కానీ మేము వెళ్ళలేకపోయాము టైం లేక. నెక్స్ట్ టైం చూడాలి మార్స్ మెక్లా అని. ఇంకోటి ఏంటంటే సో మీరు ఈ రూట్లో వచ్చేటప్పుడు యూ హ్యావ్ టు ప్లాన్ అకార్డింగ్లీ. అంటే పెట్రోల్ మాత్రం ఇక్కడ మీకు మధ్యలో బంక్లే ఉండవు. సో లాస్ట్ బంక్ అయితే మీకు కారులో ఉంటుంది అనుకుంటా. మీకు బెటర్ లే, యూ కెన్ టేక్ ద పెట్రోల్ దట్ లే ఓన్లీ. బట్ అడిషనల్ ట్యాంక్ పెట్రోల్ మీరు క్యారీ చేసుకోవాలి, లేకపోతే మీకు బంక్స్ ఎక్కడ ఉండవు. బ్లాక్లో దొరుకుతాయి కొన్ని ప్లేస్లో, బట్ టూ కాస్ట్లీ. సో ఇక్కడ నుంచి మనం ముందుకు వెళ్ళాలని పర్మిట్ కావాలి. నేను చెప్పిన ప్లేస్ ఇదే. మనకు అక్కడ చెక్ పోస్ట్ ఉంటుంది. సో మనకి ఇక్కడ కూడా అంటే ఈ రూట్లో లే నుంచి ప్యాంగాంగ్ లేక్ నుంచి చుషులే రూట్లో కూడా మనకు చిన్న విలేజెస్ ఉంటాయి, 2-3 విలేజెస్ ఉంటాయి. సో మనకి అక్కడ కూడా హోమ్ స్టేస్ ఉంటాయి అన్నమాట లేక్ ఆపోజిట్ గా. మీరు కావాలనుకుంటే ఫ్యామిలీతో వచ్చి టైం స్పెండ్ చేయాలనుకుంటే సో మన స్టార్టింగ్ లో కాకుండా మీరు లోపలికి చేసి ఇలా హోమ్ స్టే కూడా మీరు చేసుకోవచ్చు అనమాట. ఇఫ్ యూ హావ్ యువర్ ఓన్ వెహికల్ ఆర్ క్యాబ్ మీద లైక్. మనం లేక్ రైట్ ఉన్నాం. సో అలానే ఇప్పుడు మనం లేక్ అంటే లేక్ ఆల్రెడీ మనం జస్ట్ లెఫ్ట్కి వెళ్ళిపోయింది, మనం రైట్కి వచ్చేసాము. సో ఈ సమ్ యానిమల్స్ డెస్ మనము గాడిదలా ఉన్నాయి, గుర్రాలని అర్థమవుతలేదు ఏంటి అక్కడ. సో ఐ డిడ్ సమ్ షూట్ హియర్. ఫస్ట్ టైం చేస్తాను ఆ యానిమల్స్, నాకు తెలియదు. సో వీఆర్ యాక్చువల్లీ వెరీ క్లోజ్ టు చుషుల్ అనమాట, లాస్ట్ విలేజ్ ఇన్ ఇండియా. చూడండి రోడ్ ఎలా ఉందో, కంప్లీట్ డెసర్ట్, మొత్తం ఆఫ్ రోడ్. జనాలు తక్కువ, ఈ రూట్లో చాలా తక్కువ మంది ఉంటారు పీపుల్ కూడా. బట్ ఈ మధ్య కొత్తగా వాళ్ళు తార్ రోడ్ వేశారు, చూసాను ఇంకో వీడియోలో. సో ది మేడ్ సమ్ వన్ తార్ రోడ్ టు చుషుల్. సో మీకు టైం సేవ్ అవుతారు, టైం యూ కెన్ సేవ్ లాట్ ఆఫ్ టైం ఇన్ తార్ రోడ్. సో ఫైనల్ మనము చుషుల్ రీచ్ అయిపోయాము. మీరు చూస్తున్నా కదా చుషుల్ బిగినింగ్ ఎంటర్ అనమాట. చూసారా పిహెచ్సి చుషుల్ ప్రైమరీ హెల్త్ సెంటర్ చుషుల్. సో ప్యాసింజర్ సెట్స్ చుషుల్ విలేజ్. సో చెప్పాను కానీ అక్కడికి వెళ్తే మనకి ఏదో డిఫరెంట్ కంట్రీలో ఉన్నట్టుగా ఉంటుంది, అది మన కంట్రీలో అనిపించదు. సో ఫస్ట్ టైం నేను అదే ఫీల్ అయ్యాను. అసలు ఎక్కడ ఉన్నాము, సో మన హోమ్ టౌన్కి ఎంత దూరంలో ఉన్నాము, కొన్ని వేల కిలోమీటర్ దూరంలో ఉన్నాము హోమ్ టౌన్. డిఫరెంట్ టెరెన్, డిఫరెంట్ పీపుల్, డిఫరెంట్ కల్చర్, డిఫరెంట్ లైఫ్ స్టైల్, డిఫరెంట్ హౌసెస్. సో మనం ట్రావెల్ ఎస్పెషల్లీ మనము చాలా నేర్చుకుంటాం. సో ట్రావెల్ వచ్చేది మనం చాలా చాలా కొత్త కొత్త విషయాలు నేర్చుకుంటాము. సో ట్రావెల్ ఇస్ వన్ ఆఫ్ ద బెస్ట్ ఓకే ఐ థింక్ టు లెర్న్ థింగ్స్ ప్రాక్టికల్లీ. ఇందువరకు ఏ బుక్లో ఇక్కడ ఏ బుక్లో ఆడియోలో వీడియో కనబడదు. ఫీల్ రియల్ అంటే మీరు రియల్ ఎక్స్పీరియన్స్ చేసి మీకు ఫీల్ అర్థమవుతుంది. సో మీకు ముందుగా అంతా మౌంటైన్స్, తర్వాత మీకు చైనా మొత్తము బార్డర్ అది. సో వన్ ఆఫ్ ద బెస్ట్ థింగ్ ట్రావెల్ అంటే ఏంటంటే మనము వీ కెన్ లెర్న్ మెనీ థింగ్స్ ఇన్ రియల్ లైఫ్. ట్రావెలింగ్ వచ్చేసి టఫ్, అది ఈజీ కాదు, దానికి చాలా పేషెన్స్ కావాలి. సో చాలా పేషెన్స్, టఫ్ ఇది ఓకే. బట్ వీ హావ్ లవ్ ఇట్. దాన్ని ఎప్పుడైతే ఇష్టపడతామో అప్పుడైతే మనం ఎంజాయ్ చేస్తాం ఆ ట్రావెల్ని. యాక్చువల్లీ ట్రావెల్లో కూడా మనం చాలా చాలా కొత్తవి అని మంచి విషయం మనం నేర్చుకుంటాం ట్రావెల్లో. అప్పుడు నేను నేర్చుకున్నాను నా లైఫ్లో చాలా లెసన్స్ అనమాట. సో చూడండి టీవీలో కూడా టాటా నెట్వర్క్ ఉంది, టాటా స్కై నెట్వర్క్ రియల్లీ గ్రేట్, అమేజింగ్. సో ఇండియాలో చివరి విలేజ్లో కూడా నెట్వర్క్ ఉంది మనకు. మనము
చుషుల్ నుంచి మళ్ళీ బ్యాక్ స్టార్ట్ చేసాము, ఎందుకంటే మళ్ళీ మనం బ్యాక్ రావాలి, లే వచ్చేసాను. అప్పుడు మాకు లే కొంచెం ప్లాన్ చేసుకోలేదు అప్పుడు. సో మళ్ళీ బ్యాక్ అంటే సేమ్ రూట్ మళ్ళీ 60 కిలోమీటర్ మళ్ళీ బ్యాక్ ప్యాంగంగ్లోకి వచ్చేసి అక్కడ నుంచి మళ్ళీ మనం లే వచ్చేయాలి. సో అప్పుడు మేము నుబ్రా వెళ్ళాలనుకున్నాం, బట్ ఏంటంటే అవుట్ ఆఫ్ పెట్రోల్ మన అంత లేదు. అప్పటికే మనం లేలో మనం ప్యాంగంగ్ లేక్ దగ్గర పెట్రోల్ మళ్ళీ కొన్నాం బ్లాక్ లో. సో టు రీచ్ ద లే అట్లీస్ట్ ఓకే 2 బైక్లు, సో టూ బైక్స్ అండ్ 3 పీపుల్. ఇక్కడ హ్యావింగ్ సమ్ ఫన్. చూడండి ఎంత బ్యూటిఫుల్ ఉన్నదో, ద లొకేషన్స్, ద బైక్స్, రియల్లీ అమేజింగ్ మ్యాన్. రోడ్ మాత్రం దారుణంగా మామ. చూడండి వాటర్ ఎంత బాగుందా, కంప్లీట్ బ్లూయిష్ క్లియర్, క్రిస్టల్ క్లియర్ వాటర్. సాల్ట్ వాటర్ అంటారు దాన్ని, బట్ మేము డెంట్ ట్రై యాక్చువల్లీ ఎలా ఉంటుంది ట్రై చేయలేదు. సో అందులో కొన్ని బోట్స్ కూడా ఉన్నాయి యాక్చువల్లీ, మేము చూసాము. సో జస్ట్ డూయింగ్ సమ్ పెట్రోలింగ్. వీడియో అసలు ఎంత చూసినా అది సరిపోవట్లేదు మాకు ఆ టైంలో. ఎటు చూసినా సేమ్ వ్యూ, బట్ డిఫరెంట్ మౌంటైన్స్, బ్లూ వాటర్ అండ్ ద హై మౌంటైన్ పాసెస్. చాలా బాగుంది. చూడండి ఎంత బాగుంది ఒకటి ఆ లొకేషన్ చూస్తుంటే, రియల్ అమేజింగ్ మ్యాన్. సో ఫైనల్ మనం ఏంటంటే జరుగుతున్న బ్యాక్ ప్యాంగంగ్లోకి వచ్చేసాము. సో ప్యాంగంగ్కి మళ్ళీ రిటర్న్ లే వచ్చేసరికి నైట్ ఐ థింక్ క్లోజ్ టు 9 or 10 అయిపోయింది. హ్యావింగ్ సమ్ లంచ్ ప్యాంగంగ్. చూడండి లే ఆల్మోస్ట్ 150 kilometers. థ్యాంక్స్ గైస్ ఫర్ వాచింగ్.